ส่วนรัฐบาลไทยของบ่าวเชียงคาน เสือกผูกคอของอาจารย์ลำก็ผมลงคลิปไปแล้วเด้อพี่น้อง ถ้าอยากฮู้ตัวเลขก็เข้าไปเบิ่งในบ่าวเชียงคานเด้อพี่น้อง ผมพิมพ์คำว่าเชือกผูกคออาจารย์ลำเนาะ พิมพ์ซื่ออยู่ เสือกผูกคออาจารย์ลำครับพี่น้องเนาะ นั่นก็เข้ามาแล้วสองงวดครับพี่น้องเนาะ บ่เข้างวดหนึ่ง น้องสมชายว่าให้ทั้งหมดสี่งวดครับพี่น้อง แต่ว่าเข้ามาแล้วสองงวดเนาะ เหลืออีกงวดหนึ่งเป็นงวดที่สี่ครับพี่น้อง เป็นงวดสุดท้าย ผมเองก็ลงคลิปไปแล้วครับพี่น้องเนาะ ลงคลิปไปแล้ว เอฟซีบ่าวเชียงคานนั้นอยากฮู้ตัวเลขของเลขเสือกผูกคอของอาจารย์ลำก็เข้าไปเบิ่งคลิปเด้อพี่น้อง คลิปบ่าวเชียงคานเนาะ เข้าไปเบิ่ง เพราะว่าบ่าวเชียงคานก็ลงคลิปไปเรียบร้อยแล้ว เสือกผูกคอเนาะ เพราะว่าอาจารย์ลำได้ทำพิธีขอเมื่อวานครับพี่น้องเนาะ ขอเมื่อวาน ผมเองบ่าวเชียงคานก็ลงคลิปไปแล้วเนาะ มื้อนี้ผมเองบ่าวเชียงคานก็มาตามเลขเด็ดยายน้องโพครับพี่น้องเนาะ เพื่อสิไปข้ามโขงเมืองลาวเฮาครับพี่น้อง ของวันที่ 23 สิฮอดเด้อพี่น้องเนาะ ของวันที่ 23 สิฮอดนี่เนาะพี่น้อง ของวันศุกร์ครับพี่น้อง ของยายน้องโพเนาะ ผมเองบ่าวเชียงคานก็สิสรุปตัวเลขเนาะพี่น้อง 583 ครับพี่น้อง โอ้ เลขงามแฮงครับพี่น้องเนาะ 583 เด้อพี่น้อง เลขยายน้องโพมื้อนี้ก็ได้ตัวเลขก็ 583 ครับพี่น้อง โอ้ งามแฮง 583 ให้ปังๆ กันทุกคนครับผม สวัสดีครับ